이 토치를 캠핑님한테 빌리고 아니면 뭐 사이트에 빌리고 뭐 이런 경우가 있어요. 자, 근데 나는 부끄러워서 말을 못한다, 처음 보는 사람한테 말하기도 힘들다, 이런 분들은 이 방법을 사용하시면 됩니다. 안녕하세요, 김프로입니다. 날이 많이 무덥습니다. 10월인데 지금 뭐 부산은 30도까지 올라가고 그래요. 에어컨이 없으면 잠을 못 잡니다. 그 정도로 많이 무더워요. 여름이 좀 길어지고 겨울은 좀 짧고 덜 춥다 보니까 사계절을 캠핑하기 좋은 시즌이 됐어요. 그러다 보니까 초보 캠퍼나 입문자분들이 굉장히 많이 늘어났는데, 자, 그런 분들이 자, 필드 나가가지고 유용하게 활용할 수 있는 팁 오늘 들고 나왔습니다. 아마 캠핑을 좀 해보신 분들한테는 아유 뭐저 뻔히 내가 알고 있는 건데 이렇게 생각할 수 있지만, 초보분들한테는 좀 도움이 되지 않을까 싶어서 오늘 제작한 영상이니까 조금 알고 있던 분들은 패스해 주시면 됩니다. 자, 우선 하루때는 막 준비해. 그러고 이렇게 또 장작도 준비를 해 하는데, 우리가 토치를 안 들고 올 경우가 있어요. 토치를 안 들고 올 경우가 있다 보니까 이 토치를 캠핑님한테 빌리고 아니면 뭐 사이트에 빌리고 뭐 이런 경우가 있어요. 자, 근데 나는 부끄러워서 말을 못한다, 처음 보는 사람한테 말하기도 힘들다, 이런 분들은 이 방법을 사용하시면 됩니다. 본격적인 설명에 앞서 가지고 우선 중요한 거는 장작입니다. 이 장작 선택이 굉장히 중요한데, 이제 건조가 잘 된 장작은 불이 빨리 붙어요. 근데 건조가 조금 잘 안 되고 그런 장작들은 토치질을 하루 종일 할 때가 있어요. 연기는 많이 나고. 자, 그러다 보니까 장작의 선택도 굉장히 중요합니다. 그래서 저 같은 경우에는 이 3보자 장작을 사용하는데, 이 3보자 장작 같은 경우에는 이 건조하는 기계가 있다 보니까 제가 여러분들한테 만약에 좋은 장작을 추천해 달라 한다면 3보자 장작 추천합니다. 자, 우선 장작이 좀 건조가 예를 들어서 좀 덜 되고 장작이 잘 타질 않는다. 자, 그럴 때 우선 이 장작을 들고 나와 가지고 간단한, 이건 그냥 방법입니다. 하나의 팁입니다. 바로 이렇게 그냥 장작에 불을 붙이려면 힘들잖아요. 힘드니까 자, 이 칼질을 합니다. 자, 이런 식으로 칼질을 해가지고 불이 좀 쉽게 붙을 수 있도록 이렇게 만듭니다. 그럼 여기 불이 타면서 장작이 뭐 불이 쉽게 타겠죠. 이것도 하나의 그냥 팁이에요. 팁이니까 여러분들 이런 방법도 한번 해보시면 됩니다. 첫 번째, 제가 토치 없을 때 장작 쉽게 불 붙이는 방법, 우리 시중에 보면 뭐 아이들 까자 같은 거 있잖아요. 까자 중에도 좀 기름기가 있는 까자 있죠. 자, 그런 까자를 사용하십니다. 라이터만 있으면 돼요. 라이터. 우리 보통 그 캔들 라이터나 뭐 가스에 버너 있는데 불 붙이려고 라이터 하나씩 들고 다니잖아요. 그런 거 사용하시면 됩니다. 이 까자, 기름기 있는 까자를 자, 이렇게 뿌려줍니다. 자, 뿌려주고, 자, 이걸 불을 약간 붙여줘요. 이렇게. 자, 그냥 불 붙여주면 꺼지잖아요. 이 불 붙은 상태에서 까자를 올려줍니다. 기름기 있는 까자. 자, 이 상태가 되면 불쏘시개 역할이 충분하거든요. 우리 일반 종이로 불을 붙이게 되면 그냥 빠르게 점화됐다 꺼져요. 근데 여기에서 자, 까자에 불이 붙게 되게 되면 어떻게 되냐면, 한번 여러분 보시면 이 까자에 불이 붙으면서 기름기가 있으니까 까자에 불이 붙으면서 굉장히 오래 합니다. 자, 한번 보시죠. 바로 자, 여기에서 장작을 자, 이렇게 피우게 되면 장작에 불이 붙으면서 토치가 없이도 바로 이렇게 점화를 시킬 수가 있습니다. 장작 타는 소리 들립니다. 자, 장작에 불이 붙었습니다. 토치가 없이도 이렇게 빠르게 장작에 점화를 시킬 수가 있습니다. 다만 기름기가 있다 보니까 좀 강한 연기가 납니다. 처음에는. 자, 그 점은 좀 감안을 하셔야 됩니다. 이게 바로 첫 번째 방법입니다. 이거는 아마 대부분 다 뭐 좀 캠핑을 좀 해보신 분들은 잘 아실 거예요. 제가 하루때가 하나밖에 없습니다. 하루때가 하나밖에 없기 때문에 자, 이 상태만 간단히 보여드리고 자, 마무리를 할게요. 장작에 불 붙은 것만 보여드리고 마무리하고 또 다른 방법을 또 설명을 드릴게요. 자, 첫 번째, 우리 일반 애들 좋아하는 스낵으로 토치 없이 장작에 불 피우는 방법 보여드릴 거예요. 두 번째 방법은 캠핑장 갔을 때 실질적으로 다
가족 캠프를 하면 다 들고 다니는 제품입니다. 이거 가지고 토치 없이 불 피우는 방법 제가 오늘 또 두 번째로 설명드릴게요. 키친타올은 다 들고 다니잖아요. 휴지나 토치 없을 때 이 키친타올을 적당히 어느 정도 이렇게 준비를 합니다. 준비를 하고 우리 또 기름 있잖아요. 뭐 식용유 같은 거. 자, 이거를 아까하고 원리가 좀 비슷하다 보면 돼요. 이 식용유를 잔뜩 묻혀줍니다. 최대한 많이 묻히는 게 좋아요. 그러면 이 상태가 되면 나중에 물이 들어와도 안 꺼져요. 자, 이렇게 식용유를 묻혀주고요. 묻혀주고 이렇게 불을 피웁니다. 자, 이렇게 또 식용유를 묻힌 상태에서 불을 피우게 되면 굉장히 오래 갑니다. 이게 그냥 우리가 종이에 불 때우듯이 그렇게 막 단기간에 불이 탁 꺼지는 게 아니고 식용유를 붙이게 되면 연기는 좀 많이 나죠. 연기는 많이 나지만 굉장히 오래 합니다. 자, 이 상태에서 또 장작을 이렇게 놓습니다. 자, 불 붙는 것까지 한번 보여드릴게요. 우리가 토치가 있게 되면 아무것도 못 하잖아요. 토치 막 계속 피우고 있어야 되고 가스 연료들을 먹고 뭐 아무 일도 못 하잖아요. 근데 막 이 상태 같으면 불 보고 오면 이 장작에 불이 붙어 있습니다. 예, 이것도 하나의 여러분들한테 토치 없이 장작에 불 피울 수 있는 방법 두 번째입니다. 자, 장작 타는 소리 한번 들어보시죠. 요거는 덜 내고 마지막 방법을 이제 설명하고 마무리하겠습니다. 자, 마지막 방법은 뭐 토치 없이 뭐 장작에 불 피우는 방법이라기보다는 불쏘시개입니다. 불쏘시개를 사용하는 방법인데, 우리 그 캠핑장 가면, 시중에 가면 캠핑장 막 돌아다니다 보면 뭐 솔방울 이런 거 많잖아요. 솔방울. 이 솔방울이 불쏘시개는 최고입니다. 최고. 예, 다른 어떤 불쏘시개 뭐 캠핑 용품점가 불쏘시개 사고 이럴 필요가 없어요. 캠핑 용품점에서 이야기 들으면 욕하겠지만, 자, 솔방울 쉽게 구할 수 있는, 캠핑장에 쉽게 구할 수 있는 불쏘시개를, 솔방울을 솔방울이 이 불쏘시개를 얼마 줬냐면요, 불이 안 붙으면 굉장히 오래 가요. 굉장히 오래 가니까 일단 뭐 토치질도 힘들고 막 이런 분들 계시면 일단은 뭐 솔방울에 먼저 불을 한번 피워봐요. 피우고 솔방울은 토치질 하면 금방 피워집니다. 솔방울에 불을 피우고 솔방울이 깔린 상태에서 장작을 올리게 되면 훨씬 빨리 장작에 불을 피울 수 있는 하나의 방법입니다. 이것도 작은 팁입니다. 자, 솔방울까지 이제 불타고 뭐 잠시 요 캠핑장에서 오늘 낮불멍을 즐기고 싶어도 더워서 못하겠어요. 자, 한번 보시죠. 자, 그렇게 큰 불이 아니었는데 작은 불인데도 작은 불에 솔방울이 붙는 거 보십시오. 붙으면서 이래 되면서 장작까지 이제 불을 점화시킨다는 거죠. 불쏘시개로는 솔방울이 최고다. 자, 여러분 어떻습니까? 캠핑 입문자분들이나 초보분들한테 조금이라도 이제 작은 팁을 드리기 위해서 오늘 토치 없이 하루 때 장작에 불 피우는 방법 한 두세 가지 들고 나왔습니다. 어찌 여러분 조금 도움이 좀 되셨습니까? 되셨다면 여러분 아시죠? 구독, 좋아요 부탁드리고 더 좋은 방법이 있으면 함께 공유해도 됩니다. 함께 공유해도 되는데, 제가 오늘 말씀드린 방법은 실질적으로 우리가 캠핑장 딱 도착했을 때 가장 쉽게 장작에 불 피울 수 있는 방법, 특별하게 뭘 준비하지 않아도 쉽게 불 피울 수 있는 방법을 오늘 설명드린 거니까 여러분들한테 조금 도움이 되길 바라면서 저는 이상 올라가도록 하겠습니다. 자, 전국민이 캠핑을 즐기는 그날까지 김프로였습니다. 바이바이.